กำลังใจ หรือว่าให้แนวทางข้อคิดนัยยะ ให้กับพวกทหารหาญ ทหารหาญ ถ้าเฮาใส่เจตนาเข้าไปว่า เฮาสิพลีชีพเพื่อชาติ หรือเพื่อหมู่เหล่าประชาชน คนในชาติ กลายเป็นว่าเป็นปรมัตถทานบารมี คือสละชีวิตตัวเองให้ทานเพื่อรักษาผู้อื่น บ่เป็นบาปเด้อ พวกทหารหาญนั่นนะ พวกทหาร นั่นแหละ จึงบอกว่าแผ่นดินนี้ สมเด็จพระนเรศวรกอบกู้มาก็พอแฮงแล้ว ต่อด้วยสมเด็จพระเจ้าตาก ยิ่งพระเจ้าตากเมื่อประกาศอิสรภาพว่า พลีชีพเพื่อชาตินี่ เพื่อรักษาแผ่นดินนี้เอาไว้เป็นพุทธบูชาเด้อ นั่นแหละ หมู่ทหารสิมีเลือดนักสู้ เลือดพระนเรศวร เลือดพระเจ้าตาก เลือดนี่จิตวิญญาณเลย รักชาติ พลีชีพเพื่อชาติ ชีวิตของเรานี่ขอมอบให้แด่แผ่นดินนี้โลด เกิดกลายเป็นปรมัตถทานทันที คือทานชีวิตเด้เนาะ ทานชีวิต สละชีวิตตัวเองเพื่อปกป้องหมู่เหล่าประชาชนนะ เป็นปรมัตถทานทันที นั่นแหละ ใส่เจตนาเข้าไปตัวนั้นเลย แล้วก็เฮาอาจสิบ่ฮู้จักคำเว้า เฮาอาจสิบ่ฮู้จักว่ากูสิเว้าจั่งใดจั่งสิเหมาะสมนะ ก็เลยให้นัยยะบอกแนวทางให้ว่า เฮานี่พลีชีพเพื่อชาติ รักษาไว้ซึ่งแผ่นดินนี้ ให้หมู่เหล่าประชาชีทั้งหลายได้อยู่ด้วยความสงบ แม้ชีวิตนี้จักสิ้นไป เพราะการรักษาชาติ เป็นปรมัตถทานทันที ตราบใดถ้าเฮายังบ่ทันได้ถึงพระนิพพาน อานิสงส์แห่งการพลีชีพเพื่อรักษาผู้อื่นไว้ให้อยู่สงบสุข เหมือนดุจดังว่าพระโมคคัลลา พระโมคคัลลาสมัยหนึ่งเพิ่นก็เกิดกับพระพุทธเจ้าเฮาอยู่ในสมัยของพระมโหสถ มโหสถผู้ยิ่งด้วยปัญญา พระโมคคัลลาเสียสละตัวเอง ยอมเข้าไปถูก คือเอามาตี ตีให้มันบวม มันเจ็บ มันปวด ถอนผมออก เฮ็ดให้หัวแตก เลือดข้างแตก คือสละตัวเอง เพิ่นใส่เจตนาเด้ ชีวิต ลูกเมียเพิ่นก็มี ตอนนั้นเข้าใจบ่ล่ะ แต่ว่ามโหสถบอก เธอจงเสียสละเพื่อผู้อื่นได้บ่ บอกได้ เธอจงใส่เจตนาเสียว่าชีวิตนี้ขอพลีไว้เพื่อหมู่เหล่าประชาชนทั้งหลาย ในเมืองวิเทหราชแห่งนี้นะ เห็นบ่ล่ะ อานิสงส์ของเพิ่น จั่งว่าลูกศิษย์ลูกหาบริวารเพิ่นก็เลยหลาย แล้วก็เป็นผู้เลิศด้วยฤทธิ์พร้อม จั่งซั้น ตัวอย่างมันมีอยู่แล้ว พระมโหสถเป็นผู้บอกแนะนำ เธอจักเสียสละเพื่อผู้อื่นได้ไหม บอกได้นะ เธอจักเสียสละแม้นตายนี่ จักได้ไหม ได้ ส่วนบุตรและภรรยาของท่าน เราจักเป็นผู้รับผิดชอบให้เอง นี่ ผู้นำ อยากบ่นี่ บ่ได้ถิ่มเอาตัวรอดเจ้าของเด้ ถึงขั้นบอกว่าลูกกับเมียเจ้า เดี๋ยวข้อยสิรับผิดชอบเอง หมายถึงพระมโหสถ แต่ว่าตัวท่านเองสามารถสละชีพเพื่อผู้อื่น โดยบ่ได้ว่าลูกกับเมียบ่ได้บ่ ได้ เพื่อคนส่วนมากได้บ่ ได้ ยอมเฮ็ด เห็นบ่ล่ะ ถูกทุบตี บางหั้นบางนี้ แล้วเพิ่นก็แต่งเรื่องเล่าให้กันนั่นแหละ นั่นแหละคือมันเป็นปรมัตถทานของเพิ่นมาคือกัน พระโมคคัลลานี่ เปรียบเทียบ แม่ทัพภาคเฮาก็คือกัน เฮ็ดแบบนั้น และแม่ทัพภาคสอง บุญสินภาคกลาง ให้กำลังใจ รับรองว่าประชาชนทุกหมู่เหล่านี่เคียงข้างท่านตลอด จึงบอกว่าแผ่นดินนี้ฝากไว้กับทหาร ไม่ใช่นักการเมือง นักการเมืองมันเข้ามาเอาผลประโยชน์ จักบ่ล่ะ หาแต่แนวสิวิธี สิเอาเงินออกมาใช้ส่วนตัวมันเด้ เงินภาษีของประชาชนเฮานี่แหละ เพิ่นอย่าไว้ใจนะ พอเฮ็ดใดก็เฮ็ดแม่งโลด จักบ่ล่ะ คนเห็นแก่ตัวกับคนสละตัวเองเพื่อผู้อื่น มันคนละเรื่องกันนะ จึงเฮาเน้นย้ำว่า ตั้งแต่เฮาเกิดมานี่เคยสร้างประโยชน์อิหยังสักอย่างหรือยัง เคยทำอะไรเพื่อผู้อื่นสักอย่างหรือยัง บ่แม่นเด้ ทั้งร่ำรวย ทั้งเรียนสูง ทั้งรวย ทั้งเรียนสูง นั่นแหละ ฉลาดเหล่านั้นคือฉลาดทำลายตัวเอง ข่มเหงผู้อื่น แต่เป็นการทำลายตัวเองเด้ ให้ห่างไกลจากมรรคผลนิพพาน แต่ว่าเฮาหมู่ทหารหาญทั้งหลาย บอกว่าสละชีพเพื่อชาติ สละชีพเพื่อประชาชนทุกหมู่เหล่านะ เป็นปรมัตถทานทางชีวิต รู้จักบ่ล่ะ ปรมัตถทานหมายถึงทานชีวิตตนเองได้ ยอมตายเพื่อผู้อื่น เพื่อให้ประชาชนทุกหมู่เหล่าได้รับความสงบ ได้รับความสุข ได้รับความปกป้องอภิบาล นั่นแหละ เป็นหยังเวลาเฮาอุทิศบุญ เฮาคือจึงมี ขอบุญนี้จงถึงแด่พระสยามเทวาธิราช คำว่าพระสยามเทวาธิราชนี่ ไผกะซ่างที่ตายไปแล้ว อาจจะเป็นภูมิเทวดาหรือรุกขเทวดาจั่งซี้ ที่อยู่ในประเทศนี่แหละ อยู่ในประเทศไทยจั่งซี้นะ ให้อุทิศบุญให้พระสยามเทวาธิราช อยากบอก เพิ่นก็มีหน้าที่ปกป้องเขตแดนเหมือนกัน นั่นแหละ มันก็มีลึกลับในหั่นแหละ เคยได้อ่านบ่ล่ะ ประวัติหลวงปู่มั่น สงครามโลกครั้งที่ 2 เขาสิถิ่มระเบิดลงสู่แถวแม่น้ำเจ้าพระยาเนาะ เขาถิ่มระเบิดลงเด้ พระสยามเทวาธิราชพากันเหาะ คือผู้รักษาประเทศนั่นแหละ แต่ว่าเป็นส่วนของลึกลับ เป็นส่วนของเทวดา อยากว่าล่ะ พากันเหาะลอยไปขอหลวงปู่มั่น ว่าหลวงปู่มั่นสิแนะนำอิหยังให้ ก็เลยว่าให้พวกท่านทั้งหลายนี่ จงเอาพระคาถานี้ไปกล่าวไประลึกนึกถึงพระพุทธเจ้าเถิดนั่นเอง นั่นแหละที่ว่ามันมีที่มาอยู่ อันนะโมวิมุตตานัง นะโมวิมุตติยา เพิ่นให้สั้นๆ เพิ่นให้ท่อนที่ 2 จักว่าล่ะ ของเฮาให้เต็มท่อนเลย นะมัตถุพุทธานัง นะมัตถุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา ของเฮาให้เต็มท่อน จักว่าล่ะ มันบ่แม่นหากะมีแต่สมัยพระพุทธเจ้าองค์นี้เด้ พระพุทธเจ้าอีกเท่าใดหาประมาณบ่ได้ ก็กล่าวถึงตรงนี้ ก่อนที่สิเป็นพระพุทธเจ้า จักว่าล่ะ เมื่อครั้งที่เราเสวยชาติเป็นโพธิสัตว์ เห็นบ่ นั่นแหละ คือเพิ่นเป็นนกยูง เพิ่นก็กล่าวคำนี้แน่ ก่อนเพิ่นสิเป็นพุทธเจ้าเด้นี่ เป็นนกยูงอยู่นั่น อยากว่าล่ะ นั่นแล้ว แล้วก็พุทธเจ้าทุกองค์ไม่เคยห่างร้าง นี่ คือระลึกนึกถึงอยู่ พุทธเจ้าทุกพระองค์ หมายถึงว่าตอนที่เป็นพระโพธิสัตว์ ทุกพระองค์ไม่เคยห่างร้าง และแม่นบรรลุเป็นพระพุทธเจ้าแล้ว เพิ่นก็นำบทนี้มา แต่ว่าสิขึ้นอยู่กับว่าประสบการณ์ชีวิตของเพิ่นเคยเกิดเป็นหยัง เราใส่บทนี้นะ เดี๋ยวว่าให้ทุกคน พวกอยู่เมืองนอกก็เหมือนกันเด้อ สงครามมันก็เกิดขึ้นไปเป็นทุกหย่อมหญ้านั่นแหละ แต่ว่าบ่ทันได้แม่นสงครามโลกดอก มันเป็นสงครามทวีป สงครามเป็นเขตเป็นเขตของไผของมันระหว่างประเทศ เป็นทวิภาคี ผู้ใดไปหากินอยู่เมืองนอกอะ ระลึกนึกถึงคำนี้แหละ นะมัตถุพุทธานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้มีพระภาคเจ้าทุกพระองค์ หมายถึงพุทธเจ้าทุกพระองค์นั่นแหละ นะมัตถุพุทธานัง นะมัตถุโพธิยา ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระโพธิญาณ อันเป็นเครื่องตรัสรู้แห่งพระพุทธเจ้าทุกพระองค์ นะโมวิมุตตานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ผู้หลุดพ้นหรือความหลุดพ้นไปแล้ว นะโมวิมุตติยา ขอความเคารพนอบน้อมข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว หมายถึงพระอรหันต์นะ นั่นแหละ บัดนี้เฮามาต่อเอาเองดอก นะโมสัพพัญญุตญาณะนี่ ขอความเคารพนอบน้อมของข้าพเจ้า จงถึงแด่พระผู้รู้ทั้งปวง ผู้รู้ทุกอย่าง เรียกว่าสัพพัญญู จั่งซั้นแหละ อันนี้เฮามาต่อเอา แล้วก็เป็นการระลึกนึกถึงพระเมตตาของพระพุทธเจ้า จึงว่าพุทธสังนี่ พุทธก็คือพระพุทธเจ้า ทะก็คือพระธรรม สังก็หมายถึงพระสงฆ์ พุทธสังมังคลังโลเก เป็นมงคลอันสูงสุดแห่งโลก เป็นผู้มีเมตตาอันหาประมาณ หาที่สุดที่ประมาณไม่ได้ พุทธสังมังคลังโลเก เมตตัญจะสัพพโรกัสสมิง มานะสัมภาวะเย อปริมาณัง พระพุทธพระธรรมพระสงฆ์เป็นผู้มีเมตตาอันหาที่สุดหาประมาณไม่ได้ เพราะความเมตตานี้ต้องแผ่ไปในเหล่าหมู่เยยะสัตว์ทั้งหลาย เยยะสัตว์ทั้งหลาย หมายถึงทุกจิตวิญญาณเลย บ่ว่าแต่มนุษย์นะ นั่นแหละ พุทโธกัมมัฏฐาโมกัมมจุติสัมพุทโธ อันนี้เนี่ย แต่ทุกอย่างมีที่มาเบิดนั่นแหละ บ่แม่นเฮาแต่งเอาเอง แต่ว่าเฮาเอามาต่อซื่อๆ กรรมใดๆ ที่ได้เกิดขึ้นแล้วนั่นน่ะ ขออโหสิกรรมด้วยอำนาจแห่งองค์พระสัมมาสัมพุทธเจ้า ข ออโหสิกรรมพร้อม อันนี้ นะมัตถุพุทธานังมาจากไส ก็มาจากพระพุทธเจ้าเฮานี่แหละ ถ้าผู้ใดสิค้นต้นตอก็ว่าอยู่ในมลปริตร จากว่าล่ะ มีเรื่องราวมาอยู่ พุทธสังมาจากไส มังคลังโลเกมาจากไส มาจากพระกัสสปะ ตอนที่เพิ่นมาสร้างพระธาตุพนม เพิ่นพาภิกษุสงฆ์ทั้งหลาย 500 องค์ เวียนรอบ พุทธสังมังคลังโลเก เมตตัญจะสัพพโลกัสมิง มานะสัมภาเว ปะริณัง มาจากพระมหากัสสปะ พระอานนท์ พระอุบาลี พระอนุรุทธ จักว่าล่ะ นั่นแหละ ผู้นำหมู่ แล้วก็พระกัจจายพร้อม กัจจายนะ นั่นแหละ พระอุบาลีก็ไปนิพพานอยู่พุ้นล่ะ วัดหลวงปู่หลุย จันทสโล ไปนิพพานอยู่หั่น พระกัจจายนะไปนิพพานอยู่ทุ่งไหหิน ประเทศลาว ทุ่งไหหิน จักว่าล่ะ พระอานนท์ก็ไปนิพพานอยู่ระหว่างท่ามกลางเมืองสองเมือง เทวทหะกับกบิลพัสดุ์ ท่ามกลางระหว่าง คืออยู่กลางแม่น้ำเลย แม่น้ำโรหิณี แม่น้ำแบ่งเขต จั่งซั้น พระกัสสปะก็กลับไปนิพพานอยู่เขตทางพม่า แต่ในไทยนี่แหละ ในภูเขาสามลูกล้อมไว้ เจ็ดลูกล้อมอีกชั้นหนึ่ง สามลูกล้อมอีกชั้นหนึ่ง จั่งซั้นแหละ นั่นแหละ ที่เอามานี่บ่แม่นว่าเฮาแต่งเอาเอง แต่งบ่เป็น แต่ว่าจับมาต่อได้อยู่ จั่งว่าพวกอยู่เมืองนอกก็พยายามท่องจำไว้เด้อ ท่องให้มันขึ้นปากคล่องใจเลย รู้ความหมายเป็นอย่างดีนี่ แปลแล้วความหมายนี่ แม่นบ่ล่ะ มันจะเกิดกลายเป็นการทรงฌานเจริญฌานด้วยปฐมฌาน เพราะปฐมฌานมันก็มีความคิดอยู่นี่ ก็คิดถึงอันนี้แหละ เข้าใจบ่ล่ะ คิดถึงนะมัตถุพุทธานังนี่แหละ นี่คือคิด แล้วก็ต่อเนื่องกันเลย เอิ้นว่าวิตก แล้วก็เป็นวิจาร เมื่อระลึกนึกถึงแล้ว ปีติมันก็เกิดของมันเองดอก สุขเอกัคคตา เพียงแค่ปฐมฌานก็คุมตนเองได้แล้ว จักบ่ล่ะ นั่นแหละ เฮ็ดไปเถอะ หมู่ทหารก็คือกัน ท่องอันนี้โลด ท่องเอาเองให้มันเกิดขึ้น คล่องปากขึ้นใจ รู้ความหมายเป็นอย่างดีนี่ ท่องเอา พระสยามเทวาธิราชมันได้รับจากหลวงปู่มั่น เพราะนั้นเอาให้สองท่อนหนึ่งตัว เนาะ นะโมวิมุตตานัง นะโมวิมุตติยา นั่น แคล้วคลาดจาก ปลอดภัยจากสงครามนี่ บ่สงครามใหญ่ๆ บ่ค่อยมีดอก นั่นแหละ นั่น เลือดพระนเรศวร เลือดพระเจ้าตากเด้อ ให้เสียสละชีวิตตัวเองเพื่อประชาชนนะ พวกเจ้าสิมีอานิสงส์ของพวกเจ้าเอง แบบถ้ายังไม่ถึงซึ่งพระนิพพาน บริวารของพวกเจ้าที่ได้รับความสงบสุข นั่นเอิ้นว่า แม่นบ่ว่าสิบริวาร มันก็เป็นบริวารเองในตัวมันดอก เฮ็ดไปเถอะ อีกอย่างหนึ่งคือเป็นปรมัตถทาน ทานชีวิต ให้ชีวิตเป็นทาน ให้ชีวิตเป็นทานแล้วเป็นประโยชน์ต่อผู้อื่นเด้นั่น นั่นแหละ สร้างประโยชน์ตัวนี้ พลิกความคิดตัว นั่นแหละ สู้ไปโลด อย่าไปยอมเสีย ที่จริงมันใหญ่กว่านั้นพุ้น แต่สิพูดถึงเนาะ แต่ว่านี่ให้กำลังใจหมู่ทหารหาญทุกคน เลือดพระเจ้าตาก เลือดพระเจ้าตากเบิดนั่นแหละ เลือดพระนเรศวร เลือดพระเจ้าตาก พระเจ้าตากมันประกาศอิสรภาพ แผ่นดินนี้สร้างไว้ เอาไว้เป็นพุทธบูชา เป็นที่รองรับพุทธศาสนาเด้อ นั่นแหละ อย่าไปยอมเสีย เสียบ่ได้ ประเทศชาติ และแผ่นดินทุกเม็ดทุกอณูที่มีเดี๋ยวนี้ ฝากไว้กับทหาร บ่แม่นนักการเมือง ถือไว้ดีๆ โลด เขาเฮ็ดจั่งใดเฮ็ดแม่งโลด ภาษาพวกเขามาหาผลประโยชน์ เขาเป็นธุรกิจค้าเงินในประเทศเด้นั่นเด้อ อย่าลืมเด้อ พวกนี้ มันสิไปหวังดีกับไผเนาะ ถามปวกมาหลายโตแล้วล่ะ แนวหมู่นี้ คือพวกเฮ็ดอยู่เดี๋ยวนี้แหละ เขามาหาผลประโยชน์ ประเทศไทยก็มีการโกงกิน เอาถนนหนทางปูด้วยทองคำก็ได้ แม่นบ่ล่ะ ผู้ใดเข้ามากระจอเป็นดำปี มีโลดพันล้านหมื่นล้าน มันหาทั้งชีวิตตามสุจริต มันบ่ได้ถึงปานนั้นเด้ กูให้ฮอด 100 ปีพุ้นแต่ละคนเนาะ แม่นบ่ล่ะ ให้ 100 ปีเลย อันเงินเดือน ถ้าสมสุจริตนี่ บ่ถึง เป็น 4 ปี หมื่นล้านเหรอ มันจะเอามาแม่งไปทางใด แต่ว่ากินคนเนาะ จั่งซั่นแหละ บอกอย่าไปสะออนบาปดอก เฮ็ดกับคนโกง คนบ่มีคุณธรรม คนบ่มีคุณธรรม บ่มีศีลธรรม ส่ำกันล่ะกับอันยุง มีค่าส่ำยุงหนึ่งเด้ คนพวกนั้น เฮาบ่ได้ตื่นเต้นเด้ แต่คนสร้างประโยชน์น่ะ ระวัง อย่าไปเฮ็ด อย่าไปใกล้ อย่าไปขัด อย่าไปขวาง คนสร้างประโยชน์ พวกนี้เป็นคนมีคุณมหาศาล แม้นทหารเกณฑ์ก็ซ่าง พวกเด็กน้อยลูกหลานนั่น พลิกจิตเลย พลิกความคิดเห็นใหม่เลยว่าเฮาสิสละชีวิตเฮานี่รักษาผืนแผ่นดินนี้ไว้เพื่อหมู่เราประชาชนโลด นั่นแหละ ทหารน้อยก็ซ่าง ทหารใหญ่ก็ซ่าง ให้มันใหญ่ที่ใจ ให้มันใหญ่ที่ประโยชน์ รู้จักบ่ล่ะ ทหารใหญ่นี่ใหญ่ที่ประโยชน์ ประโยชน์ประชาชน ทหารน้อยก็ใหญ่ประโยชน์ประชาชนเหมือนกัน บัดนี้ใจบ่เลยใหญ่เสมอกัน เพราะทุกคนสละชีวิตตนเอง เข้าใจบ่ล่ะ บ่ได้เกี่ยวกับยศเด้บัดนี้ ไม่ เวลารบมันบ่ได้เลือกเด้ นายพลลูกปืนบ่ไปหาบ่แม่นเด้ ทหารน้อยมันบ่ไปบ่แม่นเด้ มันไปทั้งสองกันเด้ เนาะ บ่มีกฎหมายตัวใดห้ามลูกปืนบ่ให้ไปหาเด้ ออกรบแล้วมันเสมอกันเด้ เห็นบ่ล่ะ นั่นแหละ เราคือเพื่อนกัน ถือไว้โลด ออกรบแล้วเสมอกันซะ นั่นแค่เป็นพิธีมันซื่อดอก เวลาอยู่ในหน่วยในกองเป็นธรรมดา ให้ความเคารพนับถือกัน แต่คนที่เคารพนับถือกันจริงๆ คือคนที่ให้ โดยไม่หวังสิ่งใดตอบแทน สร้างประโยชน์ แล้วพวกเฮาก็คือกัน พวกเฮาเฮ็ดได้ตามความสามารถเฮา เฮาก็สละความเห็นแก่ตัวนั่นแหละออก เวลาประเทศมีภัย สิ่งใดมีเฮาพออุดหนุนกันนะ ช่วยเขาก็ช่วยเรานั่นแหละ เข้าใจบ่ล่ะ อุดหนุนกัน มีหยังก็แบ่งปันกันไป ถ้าเฮาบ่มีประเทศสิอยู่ เฮาเป็นทาสเด้อ เข้าใจบ่ล่ะ เป็นทาสจั่งซั้น ถ้าทหารบ่แข็งแกร่งแล้วไผสิแข็งเนาะ ทหารบ่เสียสละแล้วไผสิเสีย นักการเมืองบ่ได้เสียเด้ มาเอาเด้นั่นน่ะ ธุรกิจการเงินเด้นั่น จักบ่ อาชีพนักการเมือง ธุรกิจการเงิน แม่นบ่ล่ะ พวกนี้ลงทุนเด้ เอา ชื่อเสียงเบิดนั่นแหละ ถ้าบ่แม่นเบิ่งดู ถ้าเอาสาบานบ่เนาะ ถ้ามันบ่แม่นให้กูตาย ไผอีใดบักใดก็ตามเนาะ ถ้ามันแม่นสูตายเจ็บซัวโคตร บ่กล้าก็แล้วกัน จั่งซั้นแหละ นั่นแหละ เขาเข้ามาแค่ 3-4 ปีเนาะ แต่ว่าทหารอยู่ชั่วชีวิตเด้ นั่นแหละ ก็ให้กำลังใจ พากันสวดท่องไว้โลด นะมัตถุพุทธานัง นะมัตถุโพธิญาณ นะโมวิมุตตานัง นะโมวิมุตติญา ได้ส่ำนี้เอาส่ำนี้ นะโมสัพพัญญุตญาณะ แต่เอาเต็มก็เลย พุทธัสสัง มังคลัง โลเก เมตตาจะ สัพพะโลกัสมิง มานะสัมภาเวเย อปริมาณัง พุทโธ กัมมะ ธัมโม กัมมะจุติ สัมพุทโธ เนี่ย ท่องไว้ คล่องปากขึ้นใจ มันบ่แม่นธรรมดาเด้ แม่นเจ้าสิปฏิบัติธรรมบ่ปฏิบัติธรรมก็ตาม บาดจิตสุดท้ายสิตายนี่แหม ระลึกถึงบทนี้มันไปสวรรค์เด้ จักว่าล่ะ มันไปสวรรค์เลย พุทโธมันนี่ไปสวรรค์ หรือนะโมตัสสะภะคะวะโตนี่ไปสวรรค์ จั่งซั้นแหละ แต่ว่าอันนี้มันป้องกันตนเองได้ มันเป็นฌาน มันเป็นการทรงฌาน แต่ก็มันมีอิหยังอยู่ในหั่นแหละ ถ้ากันสวดเอาท่องเอา มันเป็นการทรงฌานเจริญฌานตั๊ว วิตกก็คือคำเว้านั่นแหละ วิตก คิดถึง คิดถึงคำนี้ นะมัตถุพุทธานัง เอิ้นว่าวิตก วิจารประคองไว้ อย่าวอกแวก เดี๋ยวปีติมันก็เกิดเองดอก เกิดความอาการขนลุกขนพองสยองเกล้าวือขึ้นมา กำลังใจฮึกเหิม และมีสิ่งปกป้องตนเองพร้อมเด้อ เมื่อกำลังฌานมันเกิดขึ้น เมื่อมีปีติเกิดขึ้น มีสิ่งปกป้องตัวเองในตัวนั่นแหละ โดยบ่ต้องไปเอิ้นมา มันมาเอาเองดอกพวกนั้น จักบ่ล่ะ นั่นแหละ เราจะเปรียบเทียบแล้ว พระอินทร์กับมาตาลีเทพบุตร เวลาเขาออกตรวจสอบโลกมนุษย์ หรือหาตรวจโลกมนุษย์ บ้านใดหลังใดหรือบุคคลใด มีการท่องบนสาธยายธรรมคำสอนพระเจ้า ไหว้พระสวดมนต์ หมู่พระอินทร์ พระอินทร์ก่อนที่เข้าสู่เขตมนุษย์นะ เพิ่นสิไหว้ไปในทิศทั้ง 10 เด้ จักบ่ล่ะ เพิ่นไหว้ไผ จักบ่ ไหว้มนุษย์นี่เด้ อย่าลืมว่าเทวดาทั้งหลาย สุคติของเทวดา ที่ปรารถนาของเทวดาคือโลกมนุษย์ คือโลกมนุษย์เด้อ แต่ว่ามนุษย์อยากเป็นเทวดาเนาะ เทวดาคันอยากเป็นมนุษย์นั่นแหละ เวลาเพิ่นสิออกตรวจโลกมนุษย์จั่งซี้ เพิ่นสิไหว้ไปในทิศทั้ง 10 ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ บุคคลผู้ถึงพระรัตนตรัย บุคคลผู้มีศีล บุคคลผู้สร้างประโยชน์แก่ผู้อื่นคือธรรม บุคคลผู้เลี้ยงบิดา บุคคลผู้เลี้ยงมารดา บุคคลผู้เลี้ยงบุตรและภรรยาด้วยความสุจริต ถ้าเป็นผู้หญิงก็ว่าบุคคลผู้มีความซื่อสัตย์ เนี่ย เป็นผู้หญิงเลี้ยงมารดาและบิดาเหมือนกันเด้ นั่นแหละ บุคคลผู้ทรงฌาน เจริญฌาน เห็นบ่ พุ้นละไล่ไปจนถึงพระอรหันตเจ้าทั้งหลาย นี่เรียกว่าเพิ่นยกมือไหว้ไปทั้งทิศทั้ง 10 มาตาลีเป็นคนขับรถ ก็เลยถามว่า พระเจ้าข้าพระองค์ไหว้อีหยังนี่นะ ก็เลยว่าไหว้อันนี้แหละ ไหว้มนุษย์ ผู้มีศีลธรรม จั่งซั้นแหละ ถ้าบ้านใดเมืองใดบุคคลใดในขณะนั้น ในขณะนั้น แม้นกล่าวคำระลึกนึกถึงพระรัตนตรัย แม้นสินะโมก็ซ่าง นะโมตัสสะภะคะวะโตอะระหะโตก็ตาม แม้นพุทธังธัมมังสังฆังสรณังคัจฉามิก็ตาม มันสิสะเทือนไปหาเขาโลด จักบ่ล่ะ แม้ชั่วขณะหนึ่งก็ตาม มันสิสะเทือนไป หรือผู้ภาวนาพุทโธ พุทโธก็สะเทือนไป หรือผู้ทรงฌานโดยอานาปานสติ ยิ่งเชื่อมอย่างนานเลยอันนี้ นั่นแหละ แล้วจิตมันสงบ แม้นเฮาสิระลึกเพราะความกลัวก็ช่าง เข้าใจบ่ล่ะ พู้น ถ้าสิเว้าเรื่องพระพุทธเจ้า พวกสวรรค์ชั้นหยังละ เขารบกันนั่นนะ ก็ยังมีการแต่งธงขึ้นมา เรียกอาณาติยปริตรนั่นนะ นั่นแหละ โอ้ย สิเว้ามันยาวโพด กับจื่อบ่ค่อยได้ปานใด ยาว พวกเทวดาทั้งหลาย พวกอสูรรบกันกับเทวดาสัจจาตุม เทวดาหมู่ใหม่ เทวดาหมู่เก่าว่ากินเหล้าเมา ซั่นก็ฟาดลงภูเขา ก็เกิดความแค้นซึ่งกันและกัน ถึงเวลาแล้วก็เป็นรบกันตั๊ว บัดนี้เทวดาเหล่านั้นก็ตั้งธงให้ ตั้งธงอัน ตัดติดยศให้ แต่ว่าขณะนั้น ความสยดสยอง ความหวาดกลัว ความคับคานก็ยังเกิดขึ้นอยู่ ตัดมาว่า ตัดมาเรื่องพระพุทธเจ้าว่า แม้นการระลึกนึกถึงสิ่งเหล่านั้น ความครั่นคร้าน ความสยดสยองก็ยังเกิดขึ้นอยู่ แต่หมู่ภิกษุทั้งหลายเหล่าใดเมื่อนึกถึงเราตถาคต เห็นบ่ล่ะ ว่าเป็นที่พึ่งอันประเสริฐสูงสุด พุทธเจ้า หมายความว่าความจริงที่พระศาสดานำมาแสดง พุทธเจ้ากับธรรมคืออันเดียวกันเด้อบัดนี้ จักบ่ล่ะ จึงได้เห็นแจ้งซึ่งความจริง จักบ่ล่ะ ความสยดสยอง ความกลัวนั้นจักหายไป จึงขึ้นชื่อว่าเป็นพระสงฆ์ หมายถึงบุคคลผู้ระลึกนั่นนะ เป็นผู้สงเคราะห์ตัวเองได้ เป็นผู้เอาตนเป็นที่พึ่งได้ ตนเป็นที่พึ่งแห่งตนได้ เพราะเอาตนกับธรรม ธรรมกับตน พึ่งตนพึ่งธรรมได้ เรียกว่านึกถึงพุทธธรรมสงฆ์ ความครั่นคร้าน ความหวาดกลัว ความสยดสยองย่อมหายไป จั่งซั้นก็แม่นความเพิ่นตั๊ว มันบ่คิดถึงแนวอื่นแหม พวกย้านผีก็พุทโธ พุทโธไป มันก็บ่คิดถึงผี มันก็เซาย้านนั่นตั๊วเนาะ อันนี้ก็เหมือนกัน พุทธังธัมมังสังฆังสรณังคัจฉามิ แน่ คำนึกตัวนี้มันบ่ไปนึกถึงวาดรูปผีแหม ถ้าวาดรูปผีแล้ว มึงอยู่ไสมันก็ย้านเบิดนั่นแหละเนาะ จั่งซั้นแหละ ว่าถามอยู่เสมอๆ ดอก แต่ละคน ระลึกนึกถึงเบิ่งเด้อ แต่เฮาเกิดมา เฮาเคยเสียสละเพื่อผู้อื่นหรือยัง หลายคนก็สิเถียงอยู่ว่า เป็นหยังสิบ่เฮ็ดเด้ เนาะ แต่ว่าพวกเจ้านี่เฮ็ดเพื่อหยัง ขนาดให้ทาน ทำบุญหาพ่อหาแม่ มันยังขอ เนาะ มันสิเสียสละอีหยัง สิไปว่าหยังกับช่วยเหลือผู้อื่นอันบ่แม่นญาติ หรือแม่นญาติก็ซ่าง อันนี้ขนาดกับพ่อกับแม่นี่ หรือทำบุญว่าสิตัดความโลภออกได้ หรือสิสละความเห็นแก่ตัวออกได้ มันยังเห็นแก่ตัวยิ่งกว่าเก่าอีก เวลาทานแนวใดขอตะพึดตะพืออยู่ ขอได้สวรรค์ ขอได้วิมาน เกิดภพใดชาติใด คำว่าทุกข์ คำว่ายากจน อย่าให้มีกับผู้ข้าเด้อ ว่าล่ะ เบิ่งดูน่ะ มันยังไปขอความทุกข์อยู่เนาะ จั่งซั้นแล้ว บัดนี้สิอุทิศบุญพะนะ มันบ่ไปดอก จักคำว่าพะนะบ่ จั่งซั้นแล้ว นั่นแหละ ขนาดทำบุญหาพ่อหาแม่ก็ยังขอแหม แน่ พ่อแม่เลี้ยงมาคักๆ ก็ยังไปขออันทวงบุญคุณจากเพิ่นอยู่เนาะ อีหลีนั่นแหล้ว มันจั่งสิบ่แม่น คือเข้ามาเนี่ย เฮาเห็นอยู่นี่ นี่ เข้ามาในวันน่ะ ผู้ข้ามาทำบุญหาพ่อหาแม่ คืออาจารย์ว่าซั่นจั่งซี้ โอ้ย สาธุเด้อ เอ้ย ผู้ข้าอยู่ดีมีสุข หยุด ว่าได้ฮ้ายไว้ เจ้าเฮ็ดเพื่อตัวเองเด้นั่นน่ะ บัด ตามธรรมดาแล้วพ่อกับแม่พวกเจ้าเลี้ยงพวกเจ้ามานั่นน่ะ ปรารถนาให้ลูกมีความสุขอย่างเดียวเด้ บ่ได้ขอหยังคืนเด้นั่นน่ะ ให้ลูกเป็นคนดี ให้ลูกมีหน้าที่การงาน ให้มีการงานอันเจริญและมั่นคง ให้ชีวิตมีสุขเด้ เขาเจ้าหวังส่ำนั้นหนึ่งเด้ หวังกับพวกเจ้า บ่แม่นหวังเอาแบบนี้ เจ้ามาหาบุญหาแม่จั่งใด จั่งมาขอให้เจ้าของมีความสุข ให้อายุยืนพร้อม หยุด เปลี่ยนความคิดใหม่น่ะ นั่นแหละ เปลี่ยนความคิดเห็นใหม่ จั่งว่าแต่ละคน ถามตัวเองดีๆ สละตัวเองเพื่อผู้อื่นได้หรือยัง สละสิ่งที่ตัวเองมีเพื่อผู้อื่นได้หรือยัง การให้ทานเป็นเบื้องต้นอยู่แล้ว เป็นของทำง่าย ข้าวน้ำซ้ำปลาคืออาหาร ยารักษาโรค เครื่องห่ม ที่อยู่อาศัยนี่ สละออกโดยบ่หวังสิ่งใดตอบแทนนี่ จั่งแม่นเพื่อผู้อื่นแท้ บ่แม่นเพื่อตนเอง บ่ต้องไปขอ นั่นแหละ นี่เป็นอย่างนั้น แต่ซ่อยเหลือผู้อื่นโดยการแนะนำวิชาความรู้ หรืออาชีพการงานต่างๆ โดยบ่หวังสิ่งใดตอบแทน เคยเฮ็ดหรือยัง หรือซ่อยผู้อื่นโดยใช้กำลังแรงกายตัวเอง โดยบ่หวังสิ่งใดตอบแทน เคยเฮ็ดหรือยัง นั่นน่ะ สิไปว่าหยังกับสละชีวิตเพื่อผู้อื่น แม่นบ่ล่ะ ผู้สละชีวิตตนเพื่อให้มนุษยชนทั้งหลายได้รู้ธรรมเห็นธรรม ยากที่สุดคือตัวนี้ นอกนั้นบ่ได้ยากเลย อันอื่นๆ มาเทียบแล้วบ่ยากเลย เขาสละความสุขทางโลก แม่นบ่ล่ะ สละลูกสละเมียเด้ สละกามเด้นั่นน่ะ เพื่อสินำเอาความจริงที่พุทธเจ้าทรงสั่งสอนแสดงไว้ออกมาเปิดเผย ออกมาเผยแผ่ เพื่อให้คนได้เห็นทางแห่งความพ้นจากการเกิด พ้นจากการเกิด เพราะการเกิดมันเป็นทุกข์ เกิดเป็นหยังก็ซ่าง ทุกข์เบิด แล้ว ถ้าบ่อยากทุกข์ก็อย่าเกิดตั๊วเนาะ แม่นบ่แท็กซี่ ปากเว้าว่าบ่เกิดแล้ว บ่อยากเกิดแล้ว แต่ว่าปัจจุบันเดี๋ยวก็สูนผู้นั้น เดี๋ยวก็สูนผู้นี้อยู่นี่แหมเนาะ นี่แหม มันเว้าเอาอนาคตว่าบ่เกิดชาตินี่แน่เนาะ พอชาตินี้เป็นชาติสุดท้าย นี่คือคำเว้าเอาอนาคต แต่ความเป็นจริง โอ้ย อีห่านี่คืองามแท้ ว่าเด้เนาะ เหลียวไปเบิ่งเมียเจ้าของ เฮ้ย คือขี้เกียจป่วยนี่ เหลืองเอิมเติมอยู่ อีห่านี่ ว่าเด้อ จั่งซั่นแหล้ว มันว่าอีหลีเด้อ ในใจมันนั่นนะ ฟาดปากมันโลดไปฮอดนี่ ตีกุ้มตามันโลด มันอ้วนๆ หนึ่งดอก แล่นบ่ทันดอก มันต้วมเตี้ยมแล้ว อันแล้ว ไปนำตลาด เห็นอีนั่นอีนี่ สิเงียงเบิ่งเขาเด้ บัดหันมาทางเนี่ย โอ้ย อีห่านี่ เนาะ แท็กซี่ มันว่าอีหลี ฟาดหูมันโลด มันนั่งบ่เว้าออกทางปากนะ มันคิด จั่งซั่นแหล้ว มันสิขี้เกียจหาว ฟาดมันโลด กูยังว่าขี้เกียจหาวนั่นเด้ เพิ่นว่า โอ้ย อีห่านี่ ปานขี้เกียจป่วย มันว่า จั่งซั่นแหละ ทุกคนบ่ได้อยากเกิด พอได้ยินได้ฟังธรรมแล้ว แต่ว่าทุกคนสิเข้าใจ และสิทันความคิดเจ้าของบ่ในปัจจุบัน สัมมาทิฏฐิเห็นตามความเป็นจริง จริงหยัง ความเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บไข้ได้ป่วยเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ อยากได้สิ่งใดแล้วบ่ได้ดังใจ สิ่งนั้นก็เป็นทุกข์ ความตายเป็นทุกข์ นี่คือเห็นตามความเป็นจริงแล้ว แล้วก็เห็นตามความจริงว่าสิ่งทั้งหลายทั้งปวงย่อมเกิดจากเหตุ เหตุคือเกิดจากความคิดของเฮาเองนั่น เห็นตามความเป็นจริงแล้ว โอ้ คนเฮานี่มันทุกข์เพราะความคิด บ่ได้ทุกข์เพราะอย่างอื่น ความคิดในความอยากได้ อยากดี อยากมี อยากเป็น แล้วก็ดิ้นรนแสวงหา ถ้าเฮาหยุดความคิดได้ เฮาสิเอาความทุกข์มาจากไส นี่คือคิดได้ สรุปได้ ทุกคนเกิดมาตาย นี่ก็สรุปได้ เป็นตามความเป็นจริง สิ่งทั้งหลายทั้งปวงหาความจีรังยั่งยืนบ่ได้ บ่มีสิ่งใดมั่นคงจักอันจักอย่าง ล้วนแล้วแต่มีความเกิดเป็นธรรมดา แตกดับเสื่อมสลายเป็นธรรมดา นี่ทุกคนสรุปความเห็นได้ ญาณทัศนะ นี่คือการเห็น เห็นตามความเป็นจริง เมื่อเห็นตามความเป็นจริงแล้ว มันแม่น เกิดเป็นหยังก็ตาย คือเพิ่นว่า ชาตินี้ชาติสุดท้าย กูบ่เอาแล้วนี่ คิดไว้ซื่อๆ เด้นั่น คิดสรุปได้ นี่เรียกว่าสรุปความเห็นลงได้ แต่ว่าความจริงเฮาสิเฮ็ดใดเฮาสิบ่เกิด นั่นแหละ เฮ็ดจั่งใดเฮาสิรู้เท่าทันความคิด รู้ทันความคิดนะ อาสวะ รู้ทันอารมณ์ เฮ็ดจั่งใดเฮาสิสังขารุเปกขาญาณ เมินเฉยจากความคิด สังขารุเปกขาญาณ เห็นความคิดแล่นไป แต่ว่าบ่ไปตามความคิด อารมณ์เกิดบ่ได้ มันก็เป็นอาสวักขยะเอง อารมณ์บ่ได้มาเกาะเกี่ยวอีกแล้ว นั่น ก็ไปหั่นตั๊ว นั่นแหละวิปัสสนาญาณทั้งเก้าก็เลย แต่เฮาบ่เริ่มแต่ทีแรกซื่อๆ มันยาว กับมันจื่อบ่ได้ จื่อบ่ได้ จื่อเอาหม่องนี้โลดก็ได้ จั่งว่าเห็นตามความเป็นจริงได้แล้วว่าบ่เกิด แต่ต้องควบคุมความคิดได้เด้ แล้วสัมมาทิฏฐิ ตัวนี้สำคัญที่หนึ่งเลย ถ้าสัมมาทิฏฐิมีความเข้าใจตามความเป็นจริง แล้วเห็นตามความจริง ยอมรับความจริง นี่ยอมรับความจริงแล้ว สัมมาสังกัปโปคือดำริ ดำริคือคิด จักว่าคิดในขณะที่ตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายสัมผัส นี่ก็คิดตามจริงนั่นแหละ อิหยังก็แค่เกิดดับนะเว้ย นี่ก็ให้คิดแบบนี้ สมมุติว่าเฮาไปเห็นผู้สาวงามๆ เดี๋ยวมันก็เฒ่าตายดอก นี่ก็คิดตามความเป็นจริง เข้าใจบ่นี่ นั่นแหละ สัมมาสังกัปโปแปลว่าจั่งซี้ เพิ่นว่าดำรินะ ในภาษาเขียนไว้ แปลไว้ แม่นบ่ล่ะ คิดตามความเป็นจริงในปัจจุบันขณะที่เห็น จั่งซั้น ที่เห็น ถ้าได้สัมมาทิฏฐิแล้ว สัมมาสังกัปโป วาจา กัมมันโต อาชีโว วายาโม สติ และสมาธิ เดินตามกันเอง บ่ มรรคทั้งแปดก็เดินตามองค์ที่หนึ่งนั่นแหละ จักว่าล่ะ มรรคแปลว่าหนทาง ทางเดินของจิต ทางเดินของความคิด แล้วก็ทางเดินของกายวาจานั่นแหละ อันหนึ่ง จักว่าล่ะ เมื่อคิดดีแล้ว กายและวาจา มันก็ไปในทางดี ทางที่ไม่ทำร้าย ทางที่ไม่เบียดเบียนนั่นแหละ แล้วก็เฮ็ดจั่งใดบัดเฮาสิสละความเห็นแก่ตัวออกได้นะ เพราะมันเห็นความเห็นแก่ตัวแล้ว มันเห็นตามความเป็นจริงแล้ว เฮ็ดใดที่สิละความยึดมั่นถือมั่น สละความเห็นแก่ตัวของเจ้าของออกได้ อารมณ์นั่นแหละ ความเห็นแก่ตัว ใช่ป่ะล่ะ รวบมาให้คักแล้วเด้ อารมณ์เด้ พอใจกับไม่พอใจ คนเฮาถ้าพอใจก็สิแสวงหา ดิ้นรนเนาะ ดิ้นรนแสวงหา อยากให้มันอยู่จั่งซั้นตลอด ถ้าบ่พอใจอยากผลักไสไล่ส่งเด้ กูบ่ปรารถนา กูบ่เอา กูบ่อยากอยู่ใกล้มึง เห็นบ่ แท้ที่จริงแล้วสองอารมณ์นี่คือสิ่งเดียวกันพาเกิด สิ่งเดียวกันคือสิ่งที่พาเกิด เจ้าของได้พาเองเด้อ บ่มีผู้อื่นเฮ็ดให้เกิดเด้ เจ้าของเองเด้อ นั่นแหละ คันพาเกิดพาตายก็ความคิดเจ้าของเองนั่นแหละ นั่นแหละ แต่ว่าทุกคนพยายามเฝ้าสังเกตความคิดเจ้าของเอง อยู่กับลม อยู่กับอุณาโลม อยู่กับความรู้สึกในกาย ณ จุดใดจุดหนึ่ง สร้างฐานที่ตั้งแห่งจิต หรือทำสมาธิให้จิตตั้งมั่นขึ้นมาอยู่ในฐานอันเดียว สมถะทำให้จิตว่าง วิปัสสนาทำให้ว่างจากจิต สมถะทำให้ไม่คิด ดูเป็นอารมณ์ที่เป็นหนึ่ง วิปัสสนาทำให้เห็นความคิด ถ้าจิตบ่ตั้งมั่น บ่หยุดคิด ก็จะบ่เห็นความคิดที่มันเกิดเองโดยสัญญา เข้าใจบ่ล่ะ จั่งซั้นตั๊ว ตั้งแต่กี้เฮามีแต่คิดอยากได้ อยากดี อยากมี อยากเป็น เฮาไหลไปตามนั้นเนาะ ความคิดเฮาเนี่ยนะ แล่นไป ไหลไป ปรุงแต่งไป มีอารมณ์ปนไปตามสิ่งที่คิด ปนไปตาม ตาเห็นปุ๊บมันก็คิดแล้ว หรือเกิดอารมณ์เลย ที่จริงความคิดเกิดแล้วเด้นั่น แต่ว่ามันเร็วเกิน มันจับบ่ได้ เห็นปุ๊บ โอ้ย นี่คืองามแท้ เหลียวเบิ่งอีกหนึ่ง เซกเวกอยู่ ขี้ร้าย นั่นคือบ่มัก คือบ่พอใจ มีคนสองคนมาเนี่ย ก็มีผู้พอใจผู้หนึ่ง ผู้บ่พอใจผู้หนึ่ง แน่ สองอย่างนี่สิ่งเดียวกันเด้อ พาเกิด จั่งซั้นแหละ ถ้าผู้เฮาบ่พอใจ เฮาก็แสวงหา เพื่อสิมาแบบสนองตัณหาอารมณ์แห่งตน นะ ถ้าผู้บ่พอใจ เฮาบ่อยากใกล้ บ่อยากเว้านำ เนาะ นั่นแหละ ยังได้สิทันตัวนี้ ทันอารมณ์ได้ คือว่าก็ต้องเฮ็ดสมาธิซะก่อน ให้จิตตั้งมั่นซะก่อน เอิ้นว่าสมถะ โดยการเพ่งอยู่ในฌานนี่แหละ ฌานแปลว่าเพ่ง เพ่งคือเอาใจเพ่งนี่แหละ เอารวมความคิดต่างๆ มาอยู่กับลมหายใจซะก่อน จั่งซี้นะ คือเอิ้นว่าสติ รู้ลมเข้าและรู้ลมออกว่าไป ทำความรู้สึกอยู่กับลมเข้าลมออก เมื่อมันว่าง เมื่อมันตั้งมั่นดีแล้ว แล้วเฮาสิเห็นความคิดเนาะ เขาเดียวแล่นไปหาผู้นั้น เข้าใจบ่นี่ พวกนี้ เขาเดียวเลยคิดไปหาลูก คิดไปหาหลาน คิดไปหาบ้าน คิดไปหาสมบัติ คิดไปหาสวน หาเรือกสวนไร่นาต่างๆ คิดไปอีกแล้ว นั่นแหละ ถ้าเฮาบ่ตั้งมั่น เฮาสิบ่เห็นเด้ แต่กี้มันบ่เคยมีความหยุดคิดจักเทื่อ มันบ่เป็นสมถะได้จักเทื่อ จักว่านี่ มันมีแต่ไหลไป ไหลไป ถ้าเกิดว่าบ่ถูกใจ อุ้ย ไผสิทุกข์ส่ำกูเด้ แม่นบ่ล่ะ เพราะว่ามันบ่เห็นนั่นน่ะ บัดนี้เลยซิงคำเว้าว่าเจ้าของทุกข์ยาก เสงกัน เสงกันแปลว่าแข่งขันกันว่าใครจะทุกข์กว่ากัน ตั้งแต่แข่งอารมณ์กัน เอาความบ่พอใจเจ้าของออกมาเว้าแข่งกัน นั่นแหละ ถ้าเฮาหยุดนิ่งได้แล้ว เฮาสิค่อยๆ เห็นมันเองดอก บ่อยมากชิน ค่อยเห็นไปเอง เฮ็ดให้จิตตั้งมั่น เรียกว่าสมถะ ทำให้จิตว่าง ว่างนี่คือมันบ่คิดไปเรื่องอื่นๆ จักบ่นี่ วิปัสสนาทำให้ว่างจากจิต แล้วจึงจะเห็นความคิดที่วิ่งไปเรื่องนั้น เรื่องนั้น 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 แล้วก็จะค่อยจับส้นจับเงื่อนจับปลายมันได้ ก็จะค่อยๆ กลับมาลงก่อน ไปอีกแล้ว กลับมาลงก่อน ไปอีกแล้ว เฮ็ดไปเฮ็ดมา เกิดความรู้สึกในกาย ก็เลยเอา นี่แหละ อุณาโลมนี่แหละ หรืออาการปีติปราโมทย์ที่เกิดขึ้นอยู่ระหว่างกาย มาเป็นเครื่องอยู่แห่งความรู้สึก ตัวนี้อยู่บัดนี้ คือความรู้สึกอยู่ระหว่างกลางหน้าผาก กลางหัวก็แล้วแต่ แต่เอาความคิดไป จักบ่ เมื่อความคิดไป นั่นแหละจึงบอกว่าวิปัสสนา เห็นความคิดบัดนี้ เห็นบ่ สมถะจิตว่าง วิปัสสนาทำให้ว่างจากจิต ตัวนี้ไป แต่ว่าเฮาบ่คิดตามมันแหม มันคิด บ่แม่นเฮาคิด ถ้าตัวนี้หาย แสดงว่าไปแล้ว กลับมาใหม่ หาย ทรงอยู่จังซั่น ทรงอยู่จังซั่น รักษา ทรงก็คือรักษาความรู้สึก ผู้ใดที่ฌานที่สองแล้ว หมายถึงขั้นที่สอง ขั้นแรกมีลมหายใจเข้าออกกับมีอาการปีติ ขั้นที่สองมันบ่ได้คิดหยัง มีแต่ปีติเกิดขึ้นเลย แล้วความคิดสิพาขึ้นมาเองดอก เข้าใจบ่ล่ะ แต่ว่าความคิดนี่แทรกขึ้นมาเองดอก สัญญา เรียกสังขารขันธ์ก็ว่า สัญญาเก่าก็ว่า มันก็คิดไป แต่ความรู้สึกนี่ยังอยู่ นั่นแหละเอิ้นว่าเห็นความคิด เดี๋ยวบ่บัดนี้ แต่ว่าถ้าความรู้สึกหายไปพร้อมเมื่อไหร่ อ๋อ เมื่อกี้กูคิดเป็นนำมันแล้ว นั่นแหละ เริ่มเห็นเขา เห็นเขา ดึงมาใหม่ ถือมาอยู่ใหม่ ไปอีกแล้ว ดึงมาใหม่ ถ้าไปเอาไปว่า ตัวนี้อยู่ตลอด ตัวคิดก็คิดไปเลย มันสิแยกเอาเองดอก เฮาสิเป็นผู้รู้ เฮาสิเป็นผู้เห็นเอาเองดอก แต่ว่าบัดนี้ บางทีก็เห็นเจ้าของหายใจมั่ง บางทีก็เห็นความคิดไปต่างหาก เห็นความรู้สึกอยู่นี่ หายใจตั้งยังอีก พุ้นเลย แต่ว่าจะแทรกความคิดเห็นต่างๆ เข้าไปพาอีก เอ้า คือเป็นแนวนั้นแนวนี้ก็ว่าไป นั่นแหละ เกิดหยังขึ้นก็ซ่าง อย่าคิด อย่าแทรก อย่าแซง ให้เป็นผู้รู้ ผู้ดู ผู้เห็น เฉยๆ นี่สรุปเอา แต่เป็นธรรมดานั่นแหละ เกิดขึ้นใหม่ๆ ระหว่าง 100 เทื่อนี่ ยังแทรกแซงอยู่เนาะ บ่ได้เว้าน้อยเด้ 100 เทื่อเด้นี่ ขี้ปะติ๋วเด้ส่ำนั้น มันก็ยังกุมเจ้าของ มันคือคิดแนวนี้อยู่เด้ เนาะ คิดแต่แนวเลวๆ เด้ เนาะ แต่ถ้าสิรวมเข้ามาหาพวกนักปฏิบัติทั้งหลาย ส่วนมากสิคิดประมาทครูบาอาจารย์ เข้าใจบ่ล่ะ มันสิประมาทครูบาอาจารย์เด้ มันสิเก็บคำบ่ถูกใจเข้าไป ยังเว้าลามกว่าเด้ คือเขาว่าน่ะ ว่าบรรลุธรรมแล้วยังด่าคนอยู่ บ่ได้บรรลุดอก ว่าเด้ นั่นแหละเอิ้นว่าประมาท ดูถูก ด้อยค่า จั่งซั้น เขาบ่ได้บรรลุ คือเขามาถาม บรรลุธรรมมันคือยังด่าคน ว่ากูบ่ด่าซื่อเด้ กูตีแม่งโลดเด้ ว่า ฝ่ามือกูใส่พร้อมโลดเด้ หีแม่มึงนี่โลดเด้ ผู้นั้นเบิ่งนั่นยังเว้าลามก กูบ่ได้คิดถึงหีคือสูเด้ ว่า สูเว้านี่สูคิดถึงหีเด้ ว่า กูเว้าไปเลยเด้ เนี่ย จั่งซั้นแหล้ว หังเว้าตื่มเนาะ จั่งซั้นแหล้ว สูเว้าสูถึงภาพพร้อม เป็นอารมณ์เกิดขึ้นพร้อมเด้ สูเว้าว่า กูเว้าซื่อๆ นั่นแหละ นั่นคือเอิ้นว่าประมาท ยังความประมาทให้เกิดขึ้นในตนเองไม่รู้ตัว ประมาท ดูถูก ด้อยค่า เลยบ่ฮู้จักว่าตัวเองกำลังประมาท ประมาทกับประมาทคนละอย่างเด้ ประมาทคือไม่สำรวมระวังกายวาจาใจตัวเอง เพราะมัวแต่ไปเที่ยวด้อยค่าหรือให้ค่าคนอื่น จักว่าล่ะ นี่แหละ บ่สำรวมจิตเจ้าของเลย ประมาท ทั้งเบิดพระพุทธเจ้า บาดเฮาฝึกไปแล้ว จักบ่ เพิ่นก็ว่าบ่ให้ประมาทเด้ล่ะ คำว่าบ่ประมาทคือสำรวมตา สำรวมหู จมูก ลิ้น กาย ให้มันอยู่ ณ จุดๆ เดียว ไม่ประมาท เพิ่นจะว่าให้เฮา พวกเฮานี่ทรงรักษา ทรงฌานก็ว่า เจริญฌานก็ว่า รักษาความรู้สึกอยู่ในกาย ว่าแต่บ่หนีออกจากกายวะ มันสิไปไส นิพพานนี่ จักบ่ล่ะ ลมหายใจนี่แหละ คือกายในกายอันหนึ่งอยู่แล้ว นี่กายในกาย ก็จะเห็นเวทนานอกซะก่อน จึงเป็นเวทนาในเวทนา พอใจกับบ่พอใจเกิดขึ้น จิตในจิต ที่จริงแล้วสามอย่างนี่ปนกันเลยเด้อ กายเวทนาจิต จิตเวทนากาย จิตกายเวทนา ปนกันเลย อยากบ่ เกิดพร้อมกันเด้ อยากบ่ล่ะ บ่ได้เกิดทีละอัน นี่ กายเวทนา ผู้ใดเป็นผู้คุมกาย จิตตั๊ว แม่นว่าซั่น นั่นแหล้ว บ่ซั่นสิว่าสติอีหยัง ก็ความคิดตั๊วนึกเข้ามาแหม สติระลึกรู้อยู่กับลมหายใจเข้า ลมหายใจ แม่นหยังซั่นคุม เที่ยวเวียนว่ายตายเกิด เพราะจิตตัวเดียวตั๊ว เพราะความคิดนี่แหละ กายเวทนาจิต จิตเวทนากาย บ่ซั่นสิว่า ดูกายเห็นจิต ดูความคิดก็เห็นเวทนาเอง ดูกายเอาหยังดู ถ้าบ่เอาสติ เอาความคิดนี่ล่ะ แม่นบ่ล่ะ แน่ รู้สึกโตนี่ได้ล่ะ แล้วรู้สึกตัวว่าลมเข้าลมออก แล้วก็พยายามอยากให้ทุกคนเข้าใจศัพท์นะ บางคนแปลศัพท์ก็ยัง มันออกไปไกลโพด เลยเพี้ยนในความหมาย และบัดนี้เฮาก็คิดถึงความเป็นจริงของเฮาตัวนี้ ลมเข้าลมออก ลมเข้าลมออก ทีแรกก็นิ่งๆ ดีอยู่ จักหน่อยหนีไปคิดหาผู้ใหม่แล้ว แน่ กลับเข้ามา ก็ไปอีกแล้ว กลับเข้ามา ค่อยกลับเข้ามา ถ้ามีปัญญาแทรกซ้อนนะ สรุปให้เลย อนิจจังอนัตตา แม้ความคิดก็ไม่ใช่เรา เห็นบ่นี่ ความคิดเป็นอนิจจัง เป็นอนัตตา แค่เกิดกับดับเท่านั้น ไม่ควรเข้าไปถือเอา และไม่ต้องไปบังคับ พวกบังคับบ่ให้คิดคือพวกถือเอา มันคือคิดนั่นนี่ เข้าใจบ่ล่ะ นั่นแหละพวกถือเอา นั่นแหละยึดมั่นถือมั่น แล้วควบคุมบ่อยากให้มันคิด ทีแรกมันเป็นใหม่ๆ ก็อยากควบคุมเด้ แต่ว่าถ้าเฮาฟังเข้าใจดีแล้ว พยายามอยู่กับลมหายใจ หรืออยู่กับจุดอื่นลมก็ได้ เอาตัวที่สองมาโลด เอามีความรู้สึกเกิดขึ้นได้ ตอนนั้นมันบ่คิด เข้าใจบ่ล่ะ แล้วมันสิเห็นความคิดโผล่ไปเรื่อยดอก แต่ว่าถ้าความรู้สึกอยู่ในกาย ปล่อยมันคิดเลย บ่ต้องห้าม เข้าใจบ่ล่ะ ความรู้สึกอันนี้แหม หน่วงๆ อยู่หัวนี่ อยู่หน้าผากก็ตาม นี่อื่นแล้ว จุดหน้าโล่ง ระหว่างกลางคิ้ว กลางหัวก็แล้วแต่ บางคนเพิ่นมาอยู่ในระหว่างท่ามกลางหน้าอก ก็ให้รู้สึกโปร่งว่างเบาสบายในกลางอก ก็ให้รู้สึก แม้ความคิดจะโผล่ขึ้น ปล่อยเลย แต่เอาตัวพี้เด้ ตัวรู้สึกตัวทั่วพร้อม ตัวพี้เด้ จิตหนึ่ง จักว่าจิตหนึ่ง คือรู้สึกที่เป็นหนึ่ง จักว่า และผู้รู้ รู้อยู่นี่ มันจึงเห็นความคิดเอง แต่ว่าละบาด ตะกี้เฮาคิดไปนำมัน แล้วก็ถืกมันดึงไปอีก ความเคยชิน คือควบคุมบ่อยากให้คิด เห็นบ่ แล้วจึงว่าพวกเฮาฝึกไปเรื่อยๆ แล้วเอาความรู้สึกนี่มาเป็นตัวรับประกันตัวเอง ว่าเฮาบ่ไหลไปตามความคิด เห็นบ่ล่ะ มันผุดขึ้นไปเรื่อยเด้ บ่ซ้ำกันเด้ แม่นบ่ ตามความเป็นจริงแต่ละคนคิดเรื่องเดียวอยู่บ่ ก็บ่ เดี๋ยวก็ถูกผู้นั้น เดี๋ยวก็ดูถูกผู้นี้ ด้อยค่าผู้นั้น ด้อยค่าผู้นี้เนาะ ส่วนมากมันเป็นจั่งซั้นเด้ นักปฏิบัติธรรมเนาะ อย่าไปผิดเถียงกับผู้อื่น ต่อมาก็มาเถียงกับเจ้าของนั่นแหละ นั่นแหละ ปล่อยมันเลย แต่เอาความรู้สึกมาประกันตัวเองไว้ ในอีกอันหนึ่งเด้บัดนี้ มันสิมีแบบนี้เลย คือจั่งเฮาบ่อยู่กับลมหายใจ คือจั่งเฮาบ่ได้อยู่กับความรู้สึกในกาย แต่ว่าเห็นความคิดได้ จักว่าล่ะ จิตในจิต นั่นแหละ อย่าเพิ่งฮอดหั้นเถาะ ให้มันเป็นเอาเองซะก่อน พวก มันคือเจ้าของบ่ปฏิบัตินี่เด้บัดนี้ เอา กูคือบ่จับลมวะ เอา กูคือบ่ทรงฌาน บ่จะได้อุณาโลมวะ ก็มี แต่ว่ามันว่างๆ อยู่เด้ มันสิว่างๆ อยู่เด้ อันนี้ สิเป็นจิตว่างนะ ว่างๆ บางทีก็โผล่ขึ้นมาด้วยความคิดบัดนี้ นะ นั่นแหละ ถ้าเฮาอยู่ซื่อๆ คือบ่ต้องควบคุมตัวมันคิดใหม่ จั่งซี้เฮาสิเข้าใจเองดอก เป็นคือคนบ่ปฏิบัติ บ่จับลม บ่อยู่กับลม ยังธรรมดาอยู่ เป็นมื้อ แต่ว่าตัวนี้สิว่ามันเป็นปกติของมันเด้ นั่นแหละ ทำไปเถอะ เรื่อยๆ เรื่อยๆ บ่ปฏิบัติหยัง แต่ว่าทันเบิด ทันตรงใด ตาเห็นก็ทัน บ่คิด หูได้ยินก็บ่คิดหยัง บ่คิด แต่ว่าบ่มีตัวอยู่ บ่แม่นว่าบ่ได้อยู่ในนี่ บ่ได้อยู่นี่ บ่ได้อยู่หน้าอกนะ แต่ว่าอยู่กับผู้รู้เลยนะ อย่าเพิ่งฮอดหั้นดอก ผู้ใดฮอดแล้วหั้งดี หั้งดี นั่นแหละ โล่งๆ โปร่งไปเด้ เวลาคุยกันกับคนก็คุยอยู่ คุยเรื่องนั้น ใส่ความคิดคือกัน คุย แต่ว่าเจาะจงเป็นเรื่อง เป็นเรื่อง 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 สมมุติว่านี่กลุ่มหนึ่งเว้าเรื่องนี้ แต่อยู่ข้างๆ เฮา เอานี่กลุ่มหนึ่ง นี่กลุ่มหนึ่ง นี่ผู้หนึ่งเว้ากับเฮานี่ เฮาสิบ่สนใจผู้นี้ สองกลุ่มนี้ แต่ว่าสองกลุ่มบ่สนใจ เฮาสิจ่อเฉพาะเจาะจงกับคนที่เฮาเว้า เว้าแล้ว แล้วไปเลยเด้ สิบ่นำของพวกนั้นมาคิดใหม่เด้ อันนี้เป็นคือบ่ปฏิบัติหยังนี่แหละ แต่มันทันเบิดแล้วล่ะ ในการให้คำแนะนำหรือคุยเรื่องนั้นเรื่องนี้ เป็นไปด้วยความบ่เบียดเบียนไผเด้ ลักษณะนั้น คือเว้าเป็นกลางๆ ใส่ความเห็นหยังก็ซ่าง ปรับไปในทางที่ว่าเขาสิเป็นเรื่องผิดเถียง เป็นเรื่องหยังก็ซ่าง เพิ่นสิมีแต่ประสานสมานมิตรให้เกิดความน้อมเข้ามาหาตนเองโลด มันสิไปทางซั่นเด้ โดยบ่ต้องไปสนไผเด้อนะ ส่วนมากมีแต่อยากชนะผู้อื่น แต่ว่าบ่อยากชนะเจ้าของไผไปเลยเนาะ เห็นแก่ตัว เห็นแก่ตัวหม่องใด อยากให้คนอื่นเข้าใจว่าตัวเองเป็นอย่างนี้ อยากอธิบาย บางทีเขาเฮ็ดเหลือบตาเบิ่งซื่อก็ว่าเขาคิดบ่ดีกับเจ้าของ เบิ่งดูครับ เจ้าของที่เป็นผู้คิดบ่ดีเอง ก็ใช่ว่าล่ะ นั่นแหละ ไปอยู่ซื่อๆ เห็นเขาเหลียวเบิ่งก็บ่ได้เด้ นำเอาเขามาคิด ว่าเขาคิดบ่ดีกับเจ้าของแหม มันบ่ฮู้จักบ่ว่ามันเป็นผู้คิดเอง โตมันเองนั่นแหละ อยากยกตนเป็นคนสำคัญ อยากให้เขาแต่ว่าเจ้าของดีเนาะ นั่นแหละ กิเลสละเอียดเด้อ อันความคิดดี ละเอียด ละเอียดลึกล้ำเข้าไปอีก จึงว่ากุศลสังกัปปะ เวลามันเกิดขึ้นมา มันอยากให้ผู้อื่นดีเด้ เนาะ แต่ว่าบ่ทันอารมณ์ มันอยากแล่นไปเทศน์สอนผู้นั้น ไปบอกผู้นี้ มีแต่ความหวังดีกับผู้อื่นเด้ แต่ว่าถ้าเขาขัดกับสิ่งตัวเองนำออกไปพูดไปเว้านี่เนาะ สูนขึ้นเด้ ปึ้งขึ้นแล้วเด้ มันบ่ปากเว้าก็ซ่าง แต่ความรู้สึกมันเกิด เรียกว่าล่ะ ความรู้สึกนี่โกหกตนเองไม่ได้ดอก โกหกเจ้าของบ่ได้ดอก ความรู้สึกเหล่านี้นะ ปากเจ้าก็อาจสิตั๋วผู้อื่นอยู่ แต่ว่าเจ้าตั๋วเจ้าของบ่ได้ก็แล้วกัน นั่นแหละ จึงบอกว่าทุกคนยอมรับความจริง แต่มันเว้าบ่ได้ ก็มาปรับปรุงเจ้าของนั่นแหละ ความจริงมันมีในตนเอง แต่ละคน แต่ละคน เมื่อปฏิบัติธรรมดา ขั้นหยาบ ขั้นหยาบ แม่นบ่ล่ะ ขั้นกลาง แล้วก็ขั้นละเอียด ก็ค่อยๆ เป็นไปตามลำดับเอาซะ ส่วนมากคือพวกเขาศรัทธานี่ เขาสิสรุปเอาแล้วว่า อุ้ย เทศน์ดี เก่ง เอ้ย ถูกต้อง แม่นบ่ อุ้ย เพิ่นเว้าถูกเบิด ว่าเด้ เนาะ แล้วก็แล่นมาบัดนี้ แล่นมา เพราะว่าให้ค่าเพิ่นแล้ว อารมณ์นี่มันพอใจแล้วเด้ จักว่า พอใจว่าเพิ่นเทศน์ดี พอใจเพิ่นเว้าตรง พอใจเพิ่นเว้าถูก พอใจเบิดเด้นั่น จักว่าเดี๋ยวนี้ ไปหาจับเอาแต่ยอดมันมา จนบางคนว่าขอบวช เนาะ บวชไปแล้ว มาเห็นนั่นเห็นนี่เข้าไป เอาอีกแบบหนึ่งได้บาดนี่ แม่นบ่ล่ะ จั่งซั่นแหละ อีกแบบหนึ่ง บาดเพิ่นเว้าบ่ถูกใจก็มีได้บาดนี่เนาะ นั่นแหละ หลายๆ อย่างมาในหั่นแหละ ไผก็ดี จึงบอกว่า อาจารย์บ่ได้เลือกลูกศิษย์ ลูกศิษย์เป็นผู้เลือกอาจารย์เนาะ มาให้ค่าเพิ่นแล้ว แล้วก็ด้อยค่าเพิ่นแล้วหนี ก็มีเด้ เนาะ เพิ่นอยู่หม่องเก่า เข้าใจบ่เดี๋ยวนี้ เพิ่นอยู่หม่องกลางๆ มันขึ้นอยู่กับตัวเองเด้ เห็นว่าเพิ่นเป็นเพียงผู้แนะ ผู้บอก เพิ่นละให้บ่ได้ ถ้าละให้ได้ โอ้ย บ่ฮอดวิดอก พุทธเจ้าละให้เฮาแล้วเนาะ นั่นแหละ จั่งว่า ในโลกนี้หรือโลกใดก็ซ่าง บ่มีผู้ใดเสกสรรดลบันดาลหยังให้ผู้ใดได้ ล้วนแล้วแต่ตัวเองสร้างขึ้นมาเองทั้งสิ้น ที่พระพุทธเจ้าว่าสัตว์โลกเป็นไปตามกรรม กัมมุนา วัตติโลโก สัตว์โลกมันก็เป็นไปตามการกระทำของตัวเอง อันเกิดจากจิตเจตนาซะก่อน กายและวาจากระทำต่อ นี่ บ่มีผู้ใดดลบันดาลสุขและทุกข์ให้ไผได้ บ่มีผู้ใดสาปแช่งผู้ใดตกนรกไปเป็นเปรตเป็นผีได้ จักว่าล่ะ บ่มีผู้ใดให้พรไปสวรรค์ร่ำรวย หรือไปพรหมโลกนิพพานได้ บ่มีผู้ใดอวยพรผู้ใดมีความสุขได้ ล้วนแล้วแต่เกิดขึ้นจากตนเองเบิด นั่นแหละ พวกที่ว่าพระเจ้าดลบันดาลนั่นดลบันดาลนี่ ก็ยังคือทุกข์อยู่ซั่น คือบ่ดลบันดาลความทุกข์ให้มันหายออก คือยังคือบ่ดลบันดาลความข้องคาในใจของเจ้าของมันหายออกเนาะ แม่นบ่ล่ะ สวดอ้อนวอนอยู่ว่าซั่น สวดจนเลือดหัวออก เลือดดังแตกออก ลองเบิ่งดูมันสิดลบันดาลอยู่บ่เนาะ หรือทำพิธีถวายของบูชายัญต่างๆ เอา มึงเฮ็ดเข้าไป มึงเฮ็ดจนตายพุ้น เฮ็ดจนว่ามันเบิดแนวสิเฮ็ด เบิดไฮ่เบิดนา เบิดเงินเบิดทอง มันสิดลบันดาลอยู่บ่ นั่นแหละ นั่นแหละ ธรรมะเป็นของกลาง ธรรมะนี่เป็นของทุกชีวิตสรรพสัตว์ ธรรมะคือความจริงของทุกชีวิตสรรพสัตว์ สัตว์โลกเป็นไปตามกรรมหนึ่ง กระทำสิ่งใดย่อมได้รับผลสิ่งนั้นหนึ่ง ทุกสิ่งทุกอย่างมีความเกิดธรรมดา ดับเป็นธรรมดา แม่นทั้งเบิดทุกชีวิตสรรพสัตว์เลย บ่เกี่ยวกับศาสนา ศาสนาเป็นเพียงแค่ว่าบอกแนวทางหรือบอกอัตลักษณะของศาสนานั้นๆเฉยๆเด้ แต่ว่าธรรมะเป็นของกลาง เป็นของมีอยู่ก่อนฮอดพระพุทธเจ้าเกิด ซึ่งมันมีอยู่แล้ว เพิ่นไปค้นพบค้นพ้อความจริง เพิ่นจึงนำความจริงนี่ออกมาสอน บ่ได้แม่นว่าแต่กี้มีศาสนา บ่ทันได้ว่าพุทธศาสนาเด้ มีแต่ว่าเมื่อครั้งเราเสวยชาติเป็นโพธิสัตว์ แม่นบ่ล่ะ ถ้าเป็นพระพุทธเจ้าเฮาก็ดี แต่พวกผู้รอคอยความหวังผู้อื่นให้เจ้าของมีความสุข บ่มีทาง ตราบใดที่ยังยื่นมือขอความช่วยเหลือจากบุคคลผู้อื่น ตราบนั้นเจ้าจะบ่ได้เป็นอิสระเลย เจ้าสิบ่เป็นอิสระเลย เจ้าสิรอตั้งแต่ให้คนมาซอยนั่นแหละ มันบ่แม่นแต่แค่รอคนมาซอยส่ำนี้เด้ รอให้พระเจ้ามาซอย แม่นบ่ล่ะ ซึ่งเรื่องธรรมะนี่บ่ได้เกี่ยวกับศาสนา คนที่มีความหวังว่ามีเทพเทวดาอินทร์พรหมทั้งหลายสิมาช่วย นี่ก็เรียกว่าถือผี เรียกว่าถือเทวานิยม แม่นศาสนาอื่นว่ารอพระเจ้ามาไถ่บาป แม่นบ่ นั่นก็เทวานิยม แม่นคนที่ขึ้นชื่อว่าในสำเนาทะเบียนว่าศาสนาพุทธ ก็บ่ต่างกันกับอื่นๆ ก็บ่ต่างกันกับที่รอคอยความหวังให้เทพเทวดาอินทร์พรหมพระจงพระเจ้าพระพรหมทั้งหลายมาดลบันดาล ไม่ต่างกัน เป็นอันเดียวกัน แต่ถ้าธรรมะนี่ เนี่ย เข้าใจแล้ว เข้าใจ สัมมาทิฏฐิ เห็นตามความเป็นจริง สัตว์โลกเป็นไปตามกรรม คือการกระทำของเฮาเอง เกิดจากจิตเจตนาเป็นเริ่มต้น เนี่ย คิดสิ่งไหนก็จะทำสิ่งนั้นนี่ ก็จะเป็นอย่างนั้นนี่ นี่ อันหนึ่งเลยนี่ เห็นบ่ล่ะ แล้วอันนี้ถ้าเว้าเรื่องศาสนา เอ้า เกิดเหมือนกันบ่ สัตว์มันมีศาสนาบ่ สัตว์เดรัจฉาน มันก็เกิดเหมือนกัน มันก็แก่เหมือนกันเนาะ บ่มีศาสนาเด้อ แต่ว่าเป็นธรรมะ เข้าใจบ่นี่ เจ็บป่วยเหมือนกันบ่ พลัดพรากจากสิ่งที่รัก ร้องไห้เสียใจเหมือนกัน ผู้ใดว่าสัตว์บ่มีความคิด มันคิดผิดเด้อ เห็นบ่ล่ะ สัตว์เดรัจฉานน่ะ มันบ่มี มันจั่งสิบ่มี นั่นแหละ และคนและสัตว์ หรือทุกศาสนาบัดนี้เว้า ตายเหมือนกันไหมนี่ เนาะ เอามือจุ่มน้ำร้อนมันก็ร้อนคือกันเด้ล่ะ บ่ได้เกี่ยวกับศาสนาเนาะ นี่คือความจริง นี่คือธรรมะ นั่นแหล้ว เฮาเห็นนั่น คืองัวนี่ คือควายเนาะ เขาขายแยกลูก แยกแม่ แยกพ่อเนาะ พ่อบ่เกี่ยวนั่น ส่วนมากแม่ เพราะเป็นกรรมของผู้หญิงเนาะ ส่วนมากอะ พ่อมันเซิงแล้วหนีเด้ มันบ่สนใจเด้ บางหั้น แม่นว่าซั่น แต่ว่าแม่มันคาท้องลูกไว้อยู่ที่ ลูกกำลังกินนมอยู่ 9 เดือนหรือ 10 เดือนนี่ก็ซ่าง แยกออกขายให้นำกันเด้ มีความคิดบ่ล่ะบาดนี้ สัตว์นั่นน่ะ มีเนาะ ซั่นตั๊ว ไห้นำ แม่ก็ไห้หาลูก ลูกก็ไห้หาแม่ เขาเอาขึ้นรถแล้วยังแล่นนำก้นรถเด้ ถ้า ฟึดเชือกออกได้แล้ว แม่นบ่ล่ะ จั่งซั้นแหละ แล้ว ถ้าพลัดพรากจากสิ่งที่รัก เสียใจเหมือนกันไหมนี่ คิดเป็นไหมนี่ คิดเป็นจั่งซี้บ่คิด ว่าซั่นมันสิฮู้ภาษาบ่ ก็ภาษามัน งัวควายก็เฮ้ยๆ แม่นบ่ล่ะ จั่งซี้มันก็ไปคือกันตั๊ว หมาก็ไป บาดนี้เนาะ จั่งซี้ เซะๆ มันก็ไปอยู่เด้ล่ะ อันนี้ภาษาหมา ซั่นแหล้ว ถ้าว่ามันบ่ฮู้ภาษา ถ้าว่ามันบ่คิดเป็น มันก็คิดเป็นคือกันตั๊ว จั่งซั้นแหล้ว เฮาบ่ฮู้มันซื่อๆ เว้ย แต่ลองฮู้ปวกเบิ่งดู มันก็คือกันตั๊ว บ่ต่างกันเด้ล่ะ ยกเว้นไว้แต่สังเสชะ บ่มี อันนี้บ่มี แต่ว่ามีความเจ็บปวดร้อนหนาว สังเสชะ จั่งซั้น ซึ่งเขาใส่ชื่อว่าแมงหัวค้อนน่ะนะ ตัวยาวๆ เปื่อยๆ อ่อนๆ ดอก พวกนี้ไปช้าๆ นี่คือสัตว์ที่เป็นสัตว์เดรัจฉานที่ตกต่ำที่สุด คือประเภทนี้นะ เป็นประเภทนี้ ก็เคลื่อนตัวได้ช้าๆ พวกนี้ ลำตัวยาวๆ นั่นแหละ สัตว์ที่ตัวตกต่ำที่สุดในสัตว์นะ จั่งว่าแต่ละคนแต่ละคนเทียบเอา คำว่าธรรมะนี่คือความจริงของทุกคน เวลาคนที่ฮักบัดนี้ คนที่เฮายินดี คนที่เฮาพอใจ หรือคนที่เฮาเคารพนับถือ คนที่เฮาฮักก็ว่า ถ้าเขาตายหรือเขาจาก เสียใจเด้ ไห้นำก็มี แม่นจากเป็นก็คิดฮอดกันเด้ แนะ เกี่ยวกับศาสนาบ่ คิดฮอดกันนี่ บ่เกี่ยว สัตว์มันมีอยู่กับศาสนาบัดนี้ นั่นแหล้ว คืองัวเขาขายแยกลูกแยกแม่ แล่นนำก้นรถนี่ เห็นบ่ล่ะ นั่นแหละศาสนาบ่ล่ะ นี่คือธรรมะ นี่คือความจริง เป็นอันเดียวกันเบิด เพราะว่าคนละสัตว์ ถึงว่ามันบ่แยกแยะบ่ได้ดอก เพราะว่าน่ะ สัตว์ นี่พุทธเจ้าสิใช้คำว่าสัตว์ตัวเดียวเลยเด้ ไล่มาตั้งแต่สังเสชะพุ้นล่ะ จนว่าฮอดเทวดาอินทร์พรหมพุ้น ฮอดอรูปพรหมก็ยังเอิ้นสัตว์เด้ จักบ่ล่ะ นี่พุทธเจ้าเอิ้นว่าสัตว์อย่างเดียว สัตว์ทั้งเบิด ตราบใดที่ยังมีตัณหาเรียกว่าสัตว์ จักบ่ล่ะ ที่มา บาดนี้ สำหรับ บาดนี้จั่งแยกมาว่า มนุษย์เท่านั้นที่สามารถเข้าถึงธรรมได้ เห็นบ่ล่ะ มีมนุษย์เท่านั้นนี่ จั่งมาแยกว่าเป็นมนุษย์ได้บัดนี้ มนุษย์กับสัตว์นี่แหละ แล้วจั่งมาแยก ถ้านำธรรมมาไปปฏิบัติ นำความจริงเข้าไปให้เห็นตามความเป็น ไปปฏิบัตินั่นแหละ จั่งมาแยกความว่า ถ้าพระโสดาบัน ความเป็นสัตว์เหลืออยู่ 75 เปอร์เซ็นต์ จักบ่ล่ะ ถ้าพระสกิทามี ความเป็นสัตว์เหลืออยู่ 50 เปอร์เซ็นต์เนี่ย ยังสัตว์อยู่เด้ ถ้าพระอนาคามี ความเป็นสัตว์ยังเหลืออยู่ 25 เปอร์เซ็นต์ เห็นบ่ล่ะ นี่แหละ มันก็เป็น ถ้าเป็นอรหันต์หมดความเป็นสัตว์ เพราะไม่มีตัณหา เพราะว่าไม่มีอุปาทาน เข้าใจบ่ล่ะ ไม่มีตัณหา ไม่มีราคะ ตัณหาคือความอยาก เข้าใจบ่ล่ะ ราคะคือความยินดีพอใจ ในรูป ในรส ในกลิ่น ในเสียง สัมผัส อารมณ์ความรู้สึก มันก็มี ถ้ามียินก็ยินพอใจแล้ว ความบ่พอใจคือความโกรธก็มีคือกัน นั่นแหละ จึงควบคุมไปด้วยความหลง หลง อย่างสั้น พระโสดา มีความเป็นสัตว์ 75 เปอร์เซ็นต์ บ่แม่นสัตว์ 25 เดี๋ยวก่อนล่ะ สกิทาคามี 50 50 นั่นแหละ พระอนาคามี มีความเป็นสัตว์อยู่แค่ 25 เห็นบ่ล่ะ 75 เปอร์เซ็นต์ บ่เป็นหยังแล้ว แต่อรหันต์บ่เป็นหยังเลย นี่ เทียบให้ฟัง จั่งซั้น ถ้าคนทุกชนชาตินำธรรมความจริง เขาเอาตัวนี้ไปปฏิบัติ อันนี้ แม่นเจ้าสิขึ้นชื่อว่าพุทธ คริสต์ อิสลามก็ซ่าง แต่ถ้านำธรรมเข้าไปปฏิบัติแล้ว รู้ลมหายใจเหมือนกัน ศาสนาอื่นก็มีหูดังเนาะ เขาก็มีหูดัง เขาก็หายใจเป็น แม่นบ่ล่ะ ก็สามารถทำสมาธิเพื่อให้จิตตั้งมั่นได้ แน่ เฮ็ดได้คือกันเด้บัดนี้ บ่ได้เกี่ยวกันเนาะ นั่นแหล้ว บ่ได้เกี่ยวกัน ทำให้สมาธิจิตตั้งมั่นได้ ทำให้เห็นความจริงได้ ทำให้เข้าใจความคิดของเจ้าของเองได้ ทำให้ละความเห็นต่างๆได้ และทำให้เข้าถึงคำว่าอรหันต์ได้ เหมือนกันทั้งหมด บัดนี้ศาสนาอื่นๆ บ่ว่าพุทธ คริสต์ อิสลาม บัดนี้ ถ้าถือผี ถือเทวานิยมเนาะ บูชายงบูชายัญอยู่ เนี่ย มันก็บ่ได้เกี่ยวเด้ มันก็ว่าศาสนาอีกเนาะ ก็เลยเทวานิยมซะ เว้าศัพท์สละสลวย สวยงาม เรียกว่าเทวานิยม นิยมชมชอบว่า มีเทพเจ้าดลบันดาล มีอันนั้นอันนี้ดลบันดาล มีพญานาค พญานาคดลบันดาล เรียกว่าเทวานิยม ผีดลบันดาล นาค งูดลบันดาล ไก่ดลบันดาล ปลาดลบันดาล ต้นไม้ดลบันดาล ภูเขาดลบันดาล นั่นแหละคือความเห็นผิด นั่นแหละจึงบอกว่า พวกเจ้าสิพ้นจากความทุกข์ยากลำบากได้จั่งใด ถ้าสิเว้าเรื่องทางโลกๆ เจ้าบ่เฮ็ดงานหยังล่ะ เจ้ามีแต่ไปขอนั่นขอนี่แม่นบ่ ถ้าคนที่เฮ็ดงานด้วยตนเอง เจ้าก็มีเงินเก็บขึ้นมาเองเด้ล่ะเนาะ บ่ได้มีไผดลบันดาลเด้นี่ เนี่ย เจ้าของเฮ็ดงานเอาเองจั่งได้เอาเองเด้นี่ จั่งว่าบ่มีไผดลบันดาล จั่งว่าพยายามละความเห็นที่เป็นมิจฉา มิจฉาคือเห็นผิดจากความเป็นจริงเด้ สัมมาก็คือเห็นตามความเป็นจริงเด้ สัมมาเป็นซั่นแหละ จั่งว่าแต่ละคน ถ้าเฮาได้สัมมาทิฏฐิ คือเข้าใจโจ่งแจ้งในสัมมา คือแจ้งแตกฉาน บ่มีข้อสงสัยหยังแล้ว มันอีกบ่โดนบ่นานดอก ก็ความคิดของเฮาสิบ่ได้ไปเกาะเกี่ยวกับสิ่งศักดิ์สิทธิ์ สิบ่ได้ไปเกาะเกี่ยวกับการทำพิธีขอร้องอ้อนวอน แม่นบ่ล่ะ บ่ต้องไปสวดนั่นนี่เพื่อสิให้ความอยากของเจ้าของเกิดขึ้นตามอารมณ์นั้น แม่นบ่ล่ะ นั่นแหละจั่งว่า บ่มีผู้ใดสาปแช่งให้เฮาตกนรกได้ดอก บ่มีผู้ใดอวยพรเฮาขึ้นสวรรค์ได้ดอก ตัวเฮาเองเฮ็ดเองล้วนๆ นี่แหม บ่ซั่นสิว่าสาปกูได้เถิน สาปกูตกนรกนะเถิน เนาะ สาปให้กูตายเดี๋ยวนี้ก็สาปให้เถินแน่ ถ้ามันบ่ตายเอง มาไผสิไปสาปได้เดี๋ยวนี้ เห็นบ่ล่ะ สาปแช่งมันก็เลย แช่งชักหักกระดูก เนาะ มีแต่ปากเว้า ล้วนแล้วแต่เอาอารมณ์ซ้ำๆ ของเจ้าของออกมาแสดงเอง นั่นแหละ อารมณ์นั้นมันกำลังทิ่มแทงเจ้าของ มันล้น มันเลยเอามาเว้าให้ผู้อื่นอีก แต่ว่ายิ่งก็เพิ่มความหนักของเจ้าของเองเด้อ มันซั่นแหละ นั่นแหละ แต่ว่าธรรมะนี่เป็นสิ่งที่พิสูจน์ได้อยู่แล้ว มันพิสูจน์ได้เป็นพุทธะอันตัว เห็นบ่ซั่น รู้ ตื่น เบิกบาน แจ่มแจ้ง หายสงสัย มีแต่ความจริง บ่แม่นความเชื่อ แล้ว แต่คนมันเชื่อเร็วๆ เดี๋ยวแนวต่ำๆ เพราะว่าทุกคนมันมีแต่แนวต่ำๆ อารมณ์ต่ำ คืออารมณ์เห็นแก่ตัว คนอื่นว่าอารมณ์ต่ำๆ คือเห็นแก่ตัว มันบ่ยกจิตขึ้นสู่ที่สูง คือมันบ่สละตัวเองออกเพื่อให้มันเบาขึ้นเด้ เนาะ สละความเห็นแก่ตัวออกไป มันก็เบาขึ้น เบาขึ้น มันก็บ่ต่ำขึ้นตัว อันนี้มีแต่แนวต่ำๆ ยิ่งอยากได้เท่าใด แฮ่งจมลงไป จมลงไปเด้ จากบ้านนี่ นั่นแหละ เถิงใดก็ตายเบิดนะ ศาสนาใดก็ตาม สิเว้าเรื่องศาสนา ตายเบิด แต่เว้าเรื่องธรรมะคือความจริง ตั้งแต่หมา ตั้งแต่แมว มันบ่มีศาสนา มันก็ตายเด้เนาะ จั่งซั่นแหล้ว สัตว์ทั้งหลาย ช้าง ม้า วัว ควาย หมู เห็ด เป็ด ปลา ตายเบิด แน่ บ่ได้เกี่ยวศาสนาเด้ล่ะ พวกนี้ จั่งซั่นแหล้ว ถ้าผู้ใดเข้าใจอย่างแจ่มแจ้งแล้ว เรียกว่าสัมมาทิฏฐิ เห็นตามความเป็นจริง บ่มีแนวเถียงถกเถียงกันจักหน่อยเลย ความเชื่อสิถูกเปิดเผยเองดอก บ่มีความสงสัยแม้แต่นิดนึง แล้วก็ใช้ชีวิตไปโดยบ่ต้องเบียดเบียน ก็ฮู้แล้วว่าการไปเบียดเบียนผู้อื่น ทำร้ายผู้อื่น ก็คือการทำร้ายและทำลายตัวเอง ก็ฮู้อยู่นี่แหละ เห็นตามความเป็นจริงนะ สัมมาทิฏฐินะ โตเดียวนี่ก็คุ้มเบิดแล้ว เนี่ย มรรคทั้งเจ็ดเป็นแต่เพียงผู้เดินตาม เปรียบดุจดังว่าเฮาติดกระดุมถืกแล้วแต่อันเดียว อันอื่นมันก็ถืกนำกันเบิด ถ้าผิดอันเดียวก็ผิดเบิดตัวเนาะ ซั่นแล้ว นั่นแหละ แล่นซ้ำเซาะ ซ้ำเซาะ เนาะ ฮอดยามนี้มาอาศัยนอนอยู่ เดี๋ยวนอนอิ่มแล้วไปเล่นอีกเด้ บ่แม่นเล่น จั่งว่า ยิ่งสละความเห็นแก่ตัวได้มากเท่าใด ยิ่งเบาเท่านั้นเด้อ ไผก็ดี เบา ยิ่งเห็นแก่ตัวเท่าใด ยิ่งหนัก ยิ่งจมลง จมลงไปสู่อบายนั่นแหละ หนทางที่หาความสุขบ่ได้ก็เอิ้นอบาย เป็นที่ที่ไม่สมควรไปเด้ คำว่าอะ แปลว่าไม่อยู่แล้ว ปายะอยู่ ไม่สมควรที่ไป เอิ้นอบาย ที่ไม่สมควรไป เพราะมันมีแต่ความทุกข์ มีแต่ความเจ็บแสบปวดร้อน แต่ว่าอบายที่เฮาเห็นอยู่นี่คือสัตว์เดรัจฉานอยู่ มันอิสระในการหากินมันเป็นอยู่ มันมีอยู่บ่ บ่ได้มีเด้ แต่เป็นช้างม้าวัวควายเขาก็บังคับมาใช้งานเนาะ แต่เป็นกระแตกระรอกเขาก็เอามาเป็นอาหาร เป็นปูเป็นปลาเขาเป็นอาหาร เป็นกุ้งเป็นหอยเอามาเป็นอาหารเด้ เป็นหมามันนั่น พวกเอาเป็นอาหารก็เป็น พวกเอามาใช้งาน สัตว์เอามาเลี้ยงเพื่อแก้เหงาแก้ง่อม หรือมาเป็นที่รับใช้ไล่ขโมยมันนั่นก็เป็นไปได้ เห็นบ่ล่ะ แมวมันนี่ก็เอามาเป็นแค่เพื่อนแก้เหงา ไล่หนูก็มีเนาะ เอามาเป็นพรานให้ พรานหนู พรานกับแก้ แล้วพรานขี้เกียมเนาะ แล้วขี้เกียมอยู่หั่นอยู่ ตัวใหญ่เสร็จปั๊ด แต่แมวมานี่ กินกันเอง เอาแล้ว นั่นแหละ จั่งว่าเฮาสละความเห็นแก่ตัวออก จึงคือเว้าเบื้องต้นนั่นแหละ ผู้ใดสละตนเองเพื่อผู้อื่นได้ โดยเฉพาะการเอาชีวิตเข้าแลกกับธรรม หมายถึงเอาความจริงทั้งหลาย เอาชีวิตแลก ยืนหยัดอยู่ในหลักธรรมหลักเดียว หลักแห่งความเป็นจริงอย่างเดียว บ่โอนเอ็น บ่หวั่นไหว ดุจดังภูเขาหินแท่งทึบ รถที่มาชนก็รถพังเอง อย่าว่าล่ะ คือธรรมนี่เฮาสิตั้งมั่นยืนยันอยู่กับธรรม บ่โอนเอ็น บ่หวั่นไหวกับไผ สิเว้าแนวใดก็ซ่าง เฮาคือเอาหลักเดียวเลย เนี่ย แล้วจึงบอกว่าธรรมราชาก็ว่า ธรรมเจดีย์ก็ว่า เป็นผู้มีสัจจะก็ว่า บ่ได้หวั่นไหวกับไผ ไผเว้าได้ก็ซ่างหีแม่งแหล้วเนาะ นั่นแหละ มันเขารถมาชนก็รถพังเอง เครื่องบินชนก็เครื่องบินพังเอง จักว่าภูเขาหินแท่งทึบ นั่นแหละ เปรียบ คือคนบ่หวั่นไหวโดยธรรม คือความจริงอย่างเดียว คือเขาว่าอาจารย์บ่มีหยังของขลัง มี ซุ่ม แต่ว่าบอกให้สูไปซื้อเอาเด้ กูบ่ได้เฮ็ดขายว่ะ กูสานบ่เป็น บ่มีแนวผูกแขนบ่ มี แต่ว่ากูบ่อยากผูกแขน กูผูกคอ หรือสนเข่าเนาะ เหล็กซี่มาซี่หูดังนี่ เฮ็ดได้คือกันเด้ กับงัวกับควายคนก็เลย แม่นบ่ซั่น เห็นบ่ซั่น พวกคนป่าลุๆๆๆ อย่างตะกี้ เขาก็ซี่หูดังนี่เด้ล่ะ บ่เจ็บดอก ซี่ไปนี่ก็สนเข่ามานี่เนาะ ไว้เน้นน้ำมันขี้ก็ได้นี่ จั่งซั่นแหล้ว น้ำมนต์ อยากได้น้ำมนต์ โอ้ย มีแต่น้ำมนต์นั่นแหละ โตนลงไปมันแห้งก็โตนโอกโลกมันก็มนต์นั่นตัวเนาะ แล้ว นั้นไปหาพึ่งพาอาศัยหยังซั่น เลวร้ายหนักกว่านั้น พญานงพญานาคเอาเข้าไป งู อันนั้น พญาครุฑกับพวกไก่พวกนกนี่แหละลาบกิน เนาะ ซั่นตัว มันจะสิมาลาบแหล้ว เขาน้อยตัว หาก้านกล้วยมาลาบใส่แต่นกขุม ซั่นตัว แล้ว มันบ่หวังพึ่งตนเองเลย หวังพึ่งแต่ผู้อื่น เพราะหยัง ความเห็นแก่ตัว ความโลภ หาแต่สิเจ้าของอยากได้ดีมีเป็นอย่างเดียวนี่แหละ บ่สละออกเลย เลยหนัก เลยอึ้ง เลยจม เลยลง แล้ว สละความเห็นแก่ตัวได้มากเท่าไหร่ ยิ่งเบา แม่นบ่ซั่น บ่ได้กังวล บ่ได้เร่าร้อน บ่ได้อิหยัง และวิธีสละความเห็นแก่ตัวก็ลมหายใจเฮานั่นแหละ มันบ่คิดอยากได้อยากดีมีเป็นเด้ ศีลก็อยู่ในลมหายใจ บารมี 10 ก็อยู่ในลมหายใจ มรรคทั้งแปดก็อยู่ในลมหายใจ ทุกอย่างอยู่ในนี่แหละ อยู่กับมันเถอะ จากอยู่ในลมหายใจแล้ว เมื่อมันบ่คิดถึงลมคนที่ชำนาญไปแน่จักหน่อยแล้ว มันก็มีแต่อาการปีติปราโมทย์ ปีติปราโมทย์เบิกบานแช่มชื่นไปเรื่อย เมื่อถึงขั้นที่สามก็ว่างๆ ว่างๆ เบาๆ เด้ โล่งๆ โปร่งๆ ในใจของเฮา อยู่ในความรู้สึกนี่แหละ นี่แหละ ว่ามีแต่ความสงบอย่างเดียวนะ จิตมันตั้งมั่นนะ เอิ้นว่าสงบ เพิ่นบางทีเพิ่นก็ว่า สุขเอกัคคตา จั่งซี้แหม ภาษามันแหม แต่เฮาเอาความรู้สึกมาว่ามันเป็นโปร่งๆ โล่งๆ อะนะ ความรู้สึกทางกายก็เป็นโปร่งๆ โล่งๆ เด้ แต่ความคิดหยังมันก็บ่เกิดเด้ จั่งซี้นะ เพิ่นเลยสุขเอกัคคตา บ่ต้องไปเว้าถึงก็ได้ ฌานสี่นั่นน่ะ รู้ว่าว่างซื่อๆ นั่น มันคือคนนอนหลับนี่แหละ แต่ว่ามันมีสติรู้ว่างๆ ซื่อๆ แต่ว่าตื่นแล้วจั่งมาเว้าได้ เปรียบเสมือนคือคนฝัน แม่นบ่ซั่น เปรียบเสมือนซื่อๆ เด้ เฮ็ดบ่ได้ซะก่อนเถอะ อย่าเอาหนังสือมาเว้ากันเนาะ ถ้าได้แล้วมึงเว้าบ่เป็นดอกแนวซั่น ซั่นล่ะ เอ้า สมาทาน